హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మన ఓవర్ థింకింగ్ని ఎలా కంట్రోల్ చేసుకోవాలి, దాన్ని తగ్గించుకోవడానికి కావాల్సిన మెథడ్స్ ఎలా యూజ్ చేయాలనేది నేర్చుకుందాం. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. 1929 ఒక ఈవెంట్ జరిగింది యుఎస్ఏలో. అది చాలా వైరల్ అయింది, చాలా ఘర్షణ సృష్టిస్తుంది. ఎందుకంటే ఒక వ్యక్తి ఒక వెయిటర్గా, ఒక వుడ్ కట్టర్గా, ఒక సేల్స్ మ్యాన్గా పనిచేసి అట్ ద ఏజ్ ఆఫ్ 36లో ఒక మంచి యూనివర్సిటీకి ప్రొఫెసర్గా అతను స్థిరపడ్డాడు. అతని పేరే ఏమో కదా, రాబర్ట్ హచ్కిన్స్. చాలా మంది సీనియర్ ప్రొఫెసర్లు కూడా, చాలా మంది పెద్ద పెద్ద పొలిటీషియన్స్ కూడా ఎవడేడు ఈ టైంలో ఇంత గొప్పవాడు అవ్వడం ఏంటి అని చాలా విమర్శలు వచ్చాయి. కాకపోతే వాళ్ళ నాన్నగారికి ఒక ఇంటర్వ్యూలో అడిగినప్పుడు ఏం చెప్పారంటే, నేను నా కొడుకు వచ్చిన విమర్శల గురించి నేను బాధపడను, కానీ ఎందుకంటే ఒకడు సక్సెస్ అయితేనే మిగతా వాళ్ళు విమర్శలు చేయడం కానీ చేస్తారు. ప్రిన్స్ ఆఫ్ వేల్స్ అవార్డ్ 8లో ఏమనంటుందంటే, ప్రిన్స్ 14లో అట్ ద ఏజ్ ఆఫ్ 14లో నేవల్ అకాడమీలో జాయిన్ అయినప్పుడు ఒకరోజు ఒక పక్కన ఏడుస్తూ కూర్చున్నప్పుడు అకాడమీ లీడర్ వచ్చి తనకి అడిగినప్పుడు ఏమంటాడంటే, ఎందుకు ఏడుస్తున్నావు అని అడిగినప్పుడు, కొంతమంది నన్ను కొట్టారు అని అడిగినప్పుడు ఆ అకాడమీ డైరెక్టర్ వెళ్ళి కొంతమందిని అడిగితే వాళ్ళు ఏం చెప్తారంటే, రేపొద్దున ఎలాగోడు ప్రిన్స్ రాజు అవుతాడు కదా, మేమన్ని కొట్టామని గొప్పలు చెప్పుకోవచ్చు అనే కారణంతో కొట్టామని డైరెక్టర్ చెప్తారనమాట. దీన్ని బట్టి ఏం తెలుస్తుందంటే, చాలా మంది ఒకవేళ మనం ఎదుగుతుంటే చూడలేక మనల్ని అనగదొక్కడానికి ప్రయత్నిస్తుంటారు. కాబట్టి మనం ఎప్పుడు వెనకం చేసి వాళ్ళని దృష్టిలో పెట్టుకొని మనం ఓవర్ థింకింగ్ చేయకూడదు. సెకండ్, డోంట్ వరీ అబౌట్ ఇన్గ్రాటిట్యూడ్. ఒక ఫాదర్, తనకి ఆల్రెడీ 2 కొడుకులు ఉన్నారు. అతను కష్టపడి జాబ్ చేస్తూ వాళ్ళని ఎప్పుడు పోషిస్తూ సంతోషంగా ఉంచుతున్నాడు. అతను ఒక డబ్బా ఫ్యాక్టరీలో పనిచేస్తూ డబ్బులు సంపాదిస్తుంటాడు అనమాట. అయితే తను ఒక విధవరాలని పెళ్లి చేసుకుంటాడు. ఆల్రెడీ తనకి 2 పిల్లలు ఉంటారనమాట. అయినా పెళ్లి చేసుకుని చాలా కష్టపడి, అతను ఎంత కష్టపడతాడంటే 4 పిల్లల్ని చూసుకోవాలంటే చాలా కష్టం. కాబట్టి రాత్రి పగళ్ళు చాలా కష్టపడి తను డబ్బులు సంపాదించి, ఆ డబ్బులు అంతా దేనికి, తన కుటుంబం కోసమే కాబట్టి, కుటుంబం సంతోషం కోసమే కాబట్టి చేస్తాడనమాట. కాకపోతే ఆ 2 కొడుకులు ఎప్పుడు థ్యాంక్స్ అని చెప్పలేదనమాట, ఎప్పుడు కృతజ్ఞతలు చెప్పుకోలేదనమాట. ఆథర్ ఏమంటాడంటే, ఇద్దరిది తప్పుంది. అతను థ్యాంక్స్ చెప్పకపోవడం తప్పుంది, అతను థ్యాంక్స్ ఎక్స్పెక్ట్ చేయడంలో కూడా తప్పుంది. అది హ్యూమన్ నేచర్, అంతే, హ్యూమన్ నేచర్. కాబట్టి మనం చేసిన వాటిని వాళ్ళు గుర్తుపెట్టుకోకుండా నెగిటివ్ వాటిని వాళ్ళు గుర్తుపెట్టుకుంటారు. కాబట్టి మనం దాన్ని పట్టించుకోకూడదు. ఒకవేళ మీరు ఒక 10 కోట్లు మీరు చనిపోయే ముందు మీ రిలేటివ్స్ కి మీరు 10 కోట్లు ఉంచేసి వెళ్తే వాళ్ళు హ్యాపీగా ఉంటారు అనుకుంటున్నారా? మీ గురించి ఎలాంటి బాధ లేకుండా ఉంటారు అనుకుంటున్నారా? ఆండ్రూస్ కెనడీ కూడా ఆ టైంలో ఒక రిచెస్ట్ పర్సన్ అనమాట. అతను కూడా తను చనిపోయే ముందు తన రిలేటివ్స్ కి 10 కోట్లు రాసిచ్చాడు అనమాట. ఒకవేళ అతను ఆ శవం దగ్గర నుంచి, చనిపోయిన దగ్గర నుంచి తిరిగి వచ్చినా కూడా వాళ్ళ బంధువులు తిట్టుకునే ఉంటారు అనమాట, అనుకుంటారు. ఎందుకంటే అతను 3,000 కోట్లు తను డొనేట్ చేశాడు చారిటీకి. కాబట్టి మనం ఏదైనా పని చేసినప్పుడు మనం థ్యాంక్స్ ని ఎక్స్పెక్ట్ చేయకూడదు. ఆ మంచి పని అయినా మంచి పని చేసినప్పుడు థ్యాంక్స్ ఎక్స్పెక్ట్ చేయకూడదు. తర్వాత స్టాప్ లాస్. ట్రేడింగ్ లో మనం ఎలా స్టాప్ లాస్, మన లాసులను తగ్గించుకోవడానికి ఒక లెవెల్ పెట్టుకుంటామో, అలాగే ఓవర్ థింకింగ్ ని మనం తగ్గించుకోవడానికి ఒక స్టాప్ లాస్ అనేది మనం పెట్టుకోవాలి. ఎందుకంటే మనము గంటలు ఆలోచించి గంటలు టైం వేస్ట్ చేసే బదులు మనం ఇంతసేపు జస్ట్ ఇంతవరకే, నేను స్ట్రెస్ లో ఇంతవరకే ఉంటాను, ఇంతసేపే దాని గురించి ఆలోచించడానికి మనం టైం కేటాయించాలి. మనము సక్సెస్ఫుల్ పీపుల్ స్ట్రెస్ గురవరు, ఓవర్ థింకింగ్ గురవరు అని కాదు, కానీ వాళ్ళు గురవుతారు. కానీ వాళ్ళు దానికి చాలా తక్కువ టైం ఇస్తారు. ఒక 5-10 మినిట్స్ దాని గురించి ఆలోచిస్తారు. తర్వాత వాళ్ళ లైఫ్ మీద వాళ్ళ కాన్ఫిడెన్స్ పెంచుకుని తర్వాత మళ్ళీ ముందుకు వెళ్తుంటారు. ఎగ్జాంపుల్ ఏంటంటే, ఒక ఆయిల్ ఫ్యాక్టరీ ఒక ఓనర్ చాలా మంచి బిజినెస్ చేస్తున్నప్పుడు ఆ కంపెనీలో ఎంప్లాయీస్ ఇల్లీగల్ థింగ్స్ చేస్తుంటారు అనమాట. ఇల్లీగల్ థింగ్స్ చేసి ఆయిల్ తక్కువ ధరగా అమ్ముతున్నారని ఒక పోలీస్ వచ్చి తన కంప్లైంట్ ని ఇచ్చాడనమాట డైరెక్టర్ కి.
తప్పుని మీరు సరిదిద్దకపోతే మీ కంపెనీని షట్ డౌన్ చేస్తామంటూ దాంతోపాటు డైరెక్టర్ చాలా ఆందోళనకు గురయ్యి, అనారోగ్యానికి గురయ్యి, చాలా హైపర్ టెన్షన్ గురయ్యి ఓవర్ థింకింగ్ లో పడిపోతారు అనమాట. అప్పుడు ఓవర్ థింకింగ్ లో తను 3 క్వశ్చన్స్ అడుగుతున్నాడు. ఫస్ట్ క్వశ్చన్, వాట్ ఈస్ ద వర్స్ట్ థింగ్ దట్ కెన్ హ్యాపెన్? మహా అయితే ఏమవుతుంది, నా కంపెనీ మూసేస్తారు అని బాధపడుతున్నాడు అనమాట. కంపెనీ మూసేస్తారు, నేనే ఎలాగో జైలుకి వెళ్ళిన, తప్పు చేసింది నేను కాదు కదా, తప్పు చేసింది వాళ్ళు కదా అని ఒక ఆలోచన స్టేట్ ఆఫ్ మైండ్కి వచ్చాడు. సెకండ్, వాట్ ఆర్ ద ఆఫ్టర్ ద వర్స్ట్ థింగ్ హ్యాపెన్స్? ఏమవుద్ది తర్వాత షట్ డౌన్ అయిపోతే కంపెనీ? ఇంకో జాబ్ వెతుక్కుంటాను, నాకు ఎలాగో తెలిసిన మంది చాలా మంది ఉన్నారు కాబట్టి జాబ్ వెతుక్కుంటాను. థర్డ్, వాట్ కెన్ ఐ డూ బెటర్ ఆఫ్టర్ దిస్ వర్స్ట్ థింగ్ హ్యాపెన్స్? ఇవన్నీ అయిపోయాక నేను ఏం చేయగలను బెటర్ అవడానికి అని చాలా మంది దగ్గర, ఎంప్లాయీస్ దగ్గర అడిగినప్పుడు ఎంప్లాయీస్ చాలా మంచి సజెషన్ ఏమని ఇస్తారంటే, మీరు కోర్టుకి వెళ్ళి నిజమంతా చెప్పేస్తే ఆ కోర్టే తీరుస్తుంది కదా, మీరెందుకు అంత ఇబ్బంది, హైపర్ టెన్షన్ అవ్వడం అని ఒక మంచి సజెషన్ ఇవ్వడంతో అతను ఇదేదో బాగుంది, ఈ వేలో మనం వెళ్దాం, మనకి అడ్వైజ్ ఇచ్చిన వేలోనే మనం వెళ్దాం అని తను కోర్టుకి వెళ్ళడానికి నిర్ణయించుకుంటాడు అనమాట. ఉన్నది ఉన్నట్టు బండారం మొత్తం బయట పెడతాడు అనమాట. ఉన్నది ఉన్నట్టు జడ్జి గారికి చెప్పినప్పుడు జడ్జి గారు ఏం చెప్తారంటే, ఆ పోలీస్ నకిలీ పోలీసు ఇలాంటివి ఎన్నో ఇల్లీగల్ యాక్టివిటీస్ లో ఉన్నాడు, ఆల్రెడీ ఆడ ఒక క్రిమినల్ అని ఒక స్టేట్మెంట్ ఇవ్వడంతో ఆ డైరెక్టర్ కి చాలా మనశ్శాంతి అనిపించింది. ఆ ఉన్న సమస్యల నుంచి తను ఒక్కసారి బయటకు వచ్చాడు. తర్వాత ఇండియన్ బిలియనియర్ జిరోదా సిఇఓ మన నితిన్ కామత్ కూడా ఏమంటారంటే, ఒకప్పుడు జిరోదా కొన్ని టెక్నికల్ ఎర్రర్స్ వల్ల ట్రేడింగ్ చేసేటప్పుడు గ్లిచ్ ద్వారా ఆగిపోయేది అనమాట. కాబట్టి నితిన్ కామత్ ఏమంటాడంటే, మ్యాక్సిమం నాకేమవుద్ది ఏ బిజినెస్ లో గానీ ఏదైనా దాంట్లో గానీ మ్యాక్సిమం లాస్ ఎంత వస్తుంది అనేది ముందుగా మనం టార్గెట్ పెట్టుకుంటే మనం దాన్ని అంత ఓవర్ థింకింగ్ ఇవ్వకపోవచ్చు. తర్వాత డోంట్ ట్రై టు సాడస్ట్ అంటే, ఒక స్టూడెంట్ నాకు తక్కువ మార్క్స్ వచ్చాయి ఈ సెమిస్టర్ లో, ఈ ఎగ్జామ్ లో నాకు తక్కువ మార్క్స్ వచ్చాయని ఎప్పుడు ఆలోచిస్తున్నప్పుడు ఒక మ్యాథ్స్ టీచర్ దాన్ని గమనించి ల్యాబ్ కి రమ్మంటాడు అనమాట. ఇదేంటి మ్యాథ్స్ టీచర్ ల్యాబ్ కి రమ్మంటున్నారని స్టూడెంట్స్ అందరూ ల్యాబ్కి వెళ్ళినప్పుడు ఆ మ్యాథ్స్ టీచర్ ఏం చేస్తాడంటే, మిల్క్ బాటిల్ ఉన్న మిల్క్ ని సింక్ లో పడేస్తాడు అనమాట. సింక్ లో పడేసినప్పుడు తన ఎగ్జాంపుల్ తీసుకుని ఏం చెప్తాడంటే, మీరు ఆల్రెడీ అయిపోయిన దాని గురించి ఇప్పుడు సింక్ లో పడేసిన మిల్క్ మళ్ళీ బాటిల్లోకి రావు కాబట్టి, ఎలాగో వేస్ట్ అయిపోయింది కాబట్టి ఆల్రెడీ అయిపోయిన పాస్ట్ గురించి ఎందుకు ఆలోచిస్తారు? మీ టైంని ఎందుకు పాస్ట్ లో అయిపోయిన దాని గురించి ఎందుకు వేస్ట్ చేస్తున్నారు? ఇంకా కొత్త గురించి ఆలోచించండి, ఇంకా నెక్స్ట్ రాబోయే ఫ్యూచర్ లో ఏం చెయ్యాలి, ఎలాగా మనం ఎదగాలి, స్టెప్స్ ఎలా వేయాలో ఆలోచించాలని చెప్తాడు. తర్వాత 5 పాయింట్స్ టు కంట్రోల్ అవుతుంది. మనం ఇప్పుడు 5 పాయింట్స్ మనం డిస్కస్ చేసుకున్నాం కాబట్టి మళ్ళీ ఒకసారి రివైండ్ చేసుకుందాం. వాట్ ద వర్స్ట్ థింగ్ కెన్ హ్యాపెన్? మా అయితే ఏమవుద్ది అని ముందే ఆలోచించుకుని మీ ఆ ప్రాబ్లం చిన్నగా చేసుకోవాలన్నమాట. మరి చిన్న ప్రాబ్లం కూడా భూతద్దం పెట్టి పెద్ద చేయకూడదు. తర్వాత యూజర్ స్టాప్ లాస్, ఒక ఇంత టైంలోనే దాని గురించి ఆలోచించాలి, ఇంత టైం గురించి మీకు దానికి స్పెండ్ చేయాలి. తర్వాత డోంట్ వరీ అబౌట్ ఇన్గ్రాటిట్యూడ్. ఎప్పుడైనా ఏదైనా పని చేసినప్పుడు థ్యాంక్స్ కోసం ఎక్స్పెక్ట్ చేస్తే అరే థ్యాంక్స్ చెప్పలేదా అని ఓవర్ థింకింగ్ వెళ్ళకుండా మంచి పనులు చేస్తూనే ఉండాలి. తర్వాత డోంట్ ట్రై టు సాడస్ట్. ఆల్రెడీ పాస్ట్ లో అయిపోయిన తప్పులు, పాస్ట్ లో అయిపోయిన వచ్చిన లాస్ లో బిజినెస్ లో కానీ అవన్నీ వదిలిపెట్టాలి. తర్వాత నో వన్ కిక్స్ అండ్ డెడ్ డాగ్. మీరు ఏమి సక్సెస్ఫుల్, మీరు ఏమి టాలెంట్ లేకపోతే మీరు ఎవరు మీకు విమర్శలు చేయరు. మీరు ఎప్పుడైతే ఎదుగుతున్నప్పుడే మీకు హేట్ అనేది వస్తుంది. హౌ టు స్టాప్ వరీ అండ్ స్టార్ట్ లివింగ్ అనే బుక్, మంచి బుక్, డేల్ కార్నెగీ, డిస్క్రిప్షన్ ఉంది, కావాలంటే కొనుక్కోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకా సబ్స్క్రైబ్ చేయండి మోర్ వీడియోస్ కోసం. థ్యాంక్